హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు టెక్ అండ్ నాలెడ్జ్. నేను మీకు ఈ వీడియోలో ఉన్న సౌండ్ని ఎలా కట్ చేయాలో చూపించబోతున్నాను ఫ్రెండ్స్. దీనికోసం మీరు ముందుగా కైన్ మాస్టర్ని ఎక్కించుకోవాలి. కైన్ మాస్టర్ డిస్క్రిప్షన్లో ఉంటుంది. ఎక్కించుకున్న తర్వాత చూడండి ఫ్రెండ్స్, ఇక్కడ మీకు ప్లస్ కనిపిస్తుంది. ప్లస్ మీద నొక్కండి, నొక్కి ఎంటీ మీద నొక్కండి, నొక్కి మీడియం మీద నొక్కండి. మీకు ఏ వీడియో అయితే కావాలో ఆ వీడియోని సెలెక్ట్ చేయండి ఫ్రెండ్స్. ఫస్ట్ మీరు ఏ వీడియో కంటే ఆ వీడియో సెలెక్ట్ చేయండి. సెలెక్ట్ చేసిన తర్వాత ఈ పైన మీకు టిక్ మార్క్ కనిపిస్తుంది కదా ఫ్రెండ్స్, ఆ టిక్ మార్క్ మీద మీరు జస్ట్ ఒక క్లిక్ చేయండి ఫ్రెండ్స్. క్లిక్ చేసిన వెంటనే మీకు ఆ వీడియో బయటకు వెళ్తుంది. చూడండి ఫ్రెండ్స్, క్లిక్ చేసి ఇలా వస్తుంది. వచ్చాక మీరు ఆ వీడియో మీద క్లిక్ చేయండి ఫ్రెండ్స్. చూడండి, ప్లే అవుతుంది కదా. ఇప్పుడు ఏం చేస్తారంటే ఆ వీడియో మీద క్లిక్ చేస్తే ఎలా వస్తుంది ఫ్రెండ్స్. వచ్చిన వెంటనే మీరు ఏం చేస్తారంటే అక్కడ వాయిస్ సింబల్ కనిపిస్తుంది కదా ఫ్రెండ్స్, దాని మీద క్లిక్ చేయండి ఫ్రెండ్స్. క్లిక్ చేసి వాల్యూమ్ తగ్గించండి ఫ్రెండ్స్. పూర్తిగా తగ్గించిన తర్వాత మీరు ఏం చేస్తారంటే ఇప్పుడు ప్లే చేసి చూడండి ఫ్రెండ్స్. అస్సలు మీకు వాయిసే ఉండదు ఫ్రెండ్స్. చూడండి, అస్సలు మీకు వాయిస్ ఉండదు. ఇలా మీరు చేసినట్టుగైతే మీరు వాయిస్ తగ్గించవచ్చు. అలాగే మీరు కొత్త వాయిస్ యాడ్ చేయాలంటే ఏం చేయాలంటే జస్ట్ వాయిస్ని నొక్కండి. నొక్కిన తర్వాత స్టార్ట్ అవుతుంది ఫ్రెండ్స్. దాని మీద క్లిక్ చేయండి ఫ్రెండ్స్. స్టార్ట్ అని క్లిక్ చేసి మీరు ఏదైతే రికార్డ్ చేయాలనుకున్నా అది రికార్డ్ చేయండి ఫ్రెండ్స్. రికార్డ్ చేస్తే మీ ఇక్కడది వాయిస్ యాడ్ అవుతుంది ఫ్రెండ్స్. చూడండి, చూపిస్తాను. రికార్డ్ చేసిన తర్వాత స్టాప్ నొక్కండి. స్టాప్ నొక్కితే అది మీకు యాడ్ అవుతుంది. అక్కడ యాడ్ అయ్యాక మీరు ఏం చేస్తారంటే క్లిక్ చేయండి ఫ్రెండ్స్. క్లిక్ చేస్తే అది సేవ్ అయిపోతుంది. అంతే ఫ్రెండ్స్, చాలా ఈజీ. థ్యాంక్ యూ ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మీ ఫ్యామిలీ మెంబర్స్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. థ్యాంక్ యూ వెరీ మచ్.